독자 여러분, 안녕하십니까? 오미크론 감염 후에 기침은 다른 세균이나 바이러스성 기침과 달리 면역 반응에 의해서 인후두 염증이 지속되면서 그 결과로 기침이 생긴다는 그런 특징이 있습니다. 저도 코로나 감염 후에 기침으로 고생한 경험이 있는데요. 이 시간에는 코로나 감염 후 지속되는 기침에 대해서 저만의 치료 노하우를 말씀드리고자 합니다. 그림에서 이 부위가 인두후두가 있는 인후두 부위입니다. 여기에서 여기까지는 기관, 공기가 통하는 관, 기관이고 양쪽으로 나눠져서 말초까지 기관지가 되겠습니다. 그러면 이 인후두 부위를 내시경으로 보면 이렇게 가운데 하얗게 보이는 부분이 성대입니다. 성대가 열리면 이 공기가 통하는 것이고 이 부위가 후두가 되겠습니다. 그리고 이 부위는 인두가 되겠습니다. 그러면 인두와 후두는 한 군데만 생기지 않고 보통은 다 같이 염증이 생기기 때문에 인후두염이 되겠고, 인후두염은 주로 이 부위에 염증이 생겨서 붓고 아프고 하는 이 부위가 되겠습니다. 정상 후두와 후두염 후두를 보겠습니다. 이렇게 하얀 부위도 보이고 이렇게 약간의 혈관도 보이는 이 정상 후두가 보이고, 이 후두가 많이 붓고 이렇게 빨갛게, 진하게 빨갛게 되어 있습니다. 이게 후두염이 되겠습니다. 호흡기 조직 그림입니다. 이 맨 겉에는 점액층이 이 두터운 이 방음막을 형성하고 있고, 여기 상피세포가 있고 섬모층이 있습니다. 그리고 상피 밑에 조직이 있는데요. 전자현미경 사진을 보니까 이렇게 섬모층이 아주 빽빽하게 이 방어벽을 형성하고 있습니다. 이 위에 어떤 이 가래 같은 것을 계속 모아서 섬모가 이동을 시켜서 모아서 이 밖으로 배출을 하게 되겠습니다. 여기 밑에는 이 상피세포가 되겠습니다. 코로나 감염 후에 기침이 오래 지속되는 이유를 두 가지로 생각합니다. 첫 번째는 기도 과민성입니다. 상피 조직 아래에 신경이 있습니다. 이 신경이 예민해져서 계속 기침이 유발된다는 것입니다. 두 번째는 면역 반응이 계속되어서 백혈구들이 모여서 염증을 일으키기 때문에 기침이 유발되는 것입니다. 여기 오른쪽에 무수히 많은 보라색 점들이 백혈구들입니다. 면역 반응이 있으면 백혈구가 모입니다. 이 백혈구에 의해서 염증이 일어나고 붓고 그러면서 기침이 유발됩니다. 기침이 오래 지속되지만 대부분의 경우는 코로나 바이러스는 나오지 않습니다. 이것은 염증에 의한 기침이기 때문입니다. 약물을 사용할 때 보통의 의사들은 네 가지를 사용합니다. 진해제는 중추나 말초에 기침을 발생하는 신경을 억제시키는 약입니다. 점액용해제는 점액이 끈적끈적하게 되어서 이렇게 이 벽에 달라붙어 있을 때 그것을 묽게 해서 밖으로 배출이 쉽게 하는 그런 약이고, 진통소염제는 제가 아세트아미노펜제가 아니라고 저는 늘 말씀드렸죠. 이부브로펜 같이 소염 효과가 있는 그런 소염제를 사용하고, 스테로이드는 좀 심한 기침일 때는 저는 사용합니다. 약 일주일 정도 사용하는데요. 강력한 소염작용이 있습니다. 그리고 이와 같은 약물을 링거 치료를 같이 하고 있습니다. 이제부터 환자가 해야 될 요령을 말씀드립니다. 수분 공급을 위해서 따뜻한 물, 보리차, 허브차, 캐모마일, 페퍼민트가 기침에 좋습니다. 이것을 하루에 1.5리터 이내로 드시는 것을 추천합니다. 그 이상 드시지는 마십시오. 최근에 언론에서 물을 많이 마시는 것은 오히려 해롭다고 계속 나오는 걸 봤는데요. 저는 오래전부터 환자에게 또는 유튜브를 통해서 1.5리터 이내로 마시라고 늘 말씀드렸습니다. 왜 그러냐면 그 이상 마시는 것은 심장이나 신장에 부담을 주기 때문에 그렇습니다. 며칠 정도는 그럴 수는 있겠는데 지속적으로 마시는 것은 좋지 않습니다. 여기
이 무말랭이차가 있는데요. 인터넷에서 팝니다. 이 무가 기침에 좋기 때문에 무말랭이차도 좋다고 저는 생각합니다. 이 배즙과 무즙이 기침을 억제하는 그런 성분이 들어있어서 유익합니다. 단지 이 배즙은 당분이 많기 때문에 너무 많이 먹는 것은 저는 추천하지 않고 하루에 한 봉지나 또는 두 봉지 정도는 괜찮다고 생각합니다. 당뇨가 있으면 안 되겠죠. 무즙도 인터넷에서 팔기 때문에 이것도 괜찮습니다. 다음은 허브 캔디입니다. 이 목캔디 스위스 리콜라사의 허브 캔디이고 이것은 홀스인데요. 저는 제가 오미크론 감염 후에 기침이 계속됐을 때 이 두 가지를 먹었습니다. 굉장히 효과 있습니다. 왜 그러냐면 이 당분, 이 목캔디의 당분과 허브 그리고 이 침이 섞여 가지고 끈적끈적한 코팅막을 형성해 줍니다. 그 상처난 부위에 이 코팅막을 형성해 주면 이 숨을 쉬면서 공기가 거기를 자극하는데 그 자극이 막아주기 때문에 기침에는 굉장히 효과적입니다. 이걸 한번 해보시기를 저는 적극 추천합니다. 하지만 이 당분이 있기 때문에 너무 많이 드시지는 마십시오. 다음은 가글과 스프레이입니다. 그린쿨, 베타딘 또는 포비돈 모두 요오드 성분의 이 가글 스프레이입니다. 그리고 탄툼, 이 탄툼은 가글도 있고 스프레이도 있습니다. 이 모두가 일반 의약품이기 때문에 의사 처방전 없이 약국에서 살 수 있습니다. 이것을 주기적으로 한 번씩 뿌려주면 기침 예방에 도움을 받습니다. 그리고 이것은 엑스트라 버진 올리브 오일 스프레이인데요. 원래는 음식 조리용입니다. 하지만 먹는 것이기 때문에 전혀 문제가 없습니다. 이것은 스프레이로 나와 있는 것이고 또는 한 200cc짜리 작은 올리브 오일 병이 있습니다. 그걸 가지고 다니면서 이 목이 이렇게 자극이 올 때는 가글을 해주시면 이 기침에 도움이 되겠습니다. 외출할 때는 목도리를 하셔서 이 목을 따뜻하게 해주는 것이 중요합니다. 목은 건조한 공기나 또는 찬 공기에 이 기침이 자극이 유발되기 때문에 목을 따뜻하게 해주는 것이 굉장히 중요합니다. 그리고 사무실이나 침실에 이런 가습기를 꼭 틀어주고 생활을 하면 좋겠습니다. 보충제 몇 가지를 추천하자면은 면역도 올려주고 염증도 감소해주는 몇 가지 보충제가 있습니다. 비타민 C, D, 종합비타민 오메가3 이것은 건강한 사람도 기본적으로 평소에 드시면 좋은 그런 것들인데요. 역시나 이 오미크론 감염에 의해서 염증이 있을 때 이것이 도움이 됩니다. 그리고 이 네 가지 성분도 염증이나 면역을 올려주는데 유익하기 때문에 이것도 같이 드실 수 있으면 좋겠습니다. 여기까지 오미크론 감염 후에 지속적으로 기침을 하는 분들에게 제가 치료를 하고 환자에게 조언을 했던 노하우에 대해서 말씀드렸습니다. 감사합니다.